মোর ফুয়ারে হাউদির মাঝে পচা পানি থাকি ফালাই। চাচা বলে। খাড়া অ না, উবা, উবা। গুলামর ফুয়া গুলাম। কই গো, বাবু? উফ, মাতিও না, আইজ খাউজে ইয়ে করি না। কই গো বউ? কও কিতা? আইজ মাতিও না, আইজ রোজায় যে কষ্ট দে। আর খাউজেও পাগল করিলা আমারে, বুঝছো নি? চুলকানি বাড়ি গেছে। তুমার খাউজ না কমাইয়া তুমি আর ঘরো আইও না, আমি তুমার ঘরো আর থাকতাম নায়। আচ্ছা হুনো, খাউজ তো দিলাইছইন আল্লায়, কিতা করমু? কত ডাক্তর দেখাইলাম, ঔষধ খাইলাম, কমলো না। তবু দেখি যাই যিনে বাজারেদি বালা ডাক্তার দেখাইয়া ঔষধ ঔষধ লইয়া আইমু। তুমি তো কইরায় আর কিতা করবায়, যাওয়া লাগবো, নয়তো আবার সমস্যা। যাও, যাও, খাউজ একবারে কমাইয়া উমাইয়া আইও। এই গুলামর ফুয়া, উবা, খালি দৌড়াস কেনে? দে, ফিট অন দে, দে। অনো দে, অনো দে। গুলামর ফুয়া, তুই কারে কইয়া রাখলো? কারে কইয়া? তোর দোকানো আইছো, গুলামর ফুয়া। ওই! কিতা খাইতে? চাচা, আইসক্রিম খাইতাম। আইসক্রিম খাইতে? খাড়া। ভাই সাব, আইসক্রিম আছে নি আপনার ইখানো? আচ্ছা, আচ্ছা, আইসক্রিম আছে। এক ফট চাউল দিয়া কটা দেই? এক ফট চাউল দিয়া আইসক্রিম। আচ্ছা, দিয়া, দিয়া। দিরা নি? ইয়া আল্লাহ। গুলামর ফুয়ারে হাউদির মাঝে পচা পানি টানি ফালাই। চাচা বলে। খাড়া অ না, উবা, উবা। গুলামর ফুয়া গুলাম। আয়, ইঁদুর মারেন, তেলাপোকা মারেন, জার পোকা মারেন, ইঁদুর চিকার মারামারি নষ্ট করে বাসা বাড়ি, ওষুধ কিনেন তাড়াতাড়ি, ময়নার মার ঘুম নাই, ইঁদুর তোর বাসন নাই। জাগায় খায়, জাগায় ব্রেক, লাইনে খায়, সিরিয়ালে মরে, লাফায় খায়, দফায় মরে, কাইতে খায়, চিতইয়া মরে, জাগায় খায়, জাগায় ব্রেক। ইঁদুর তোর বাসন নাই, জাগায় খায়, জাগায় ব্রেক, লাইনে খায়। ও, ও, ও। আমি? হ্যাঁ। দেখিতা। এইগুলা তো ইঁদুরের ঔষধ। লাফায় খাইলে দফায় মরে, কাইতে গেলে চিতইয়া মরে। দূর বেটা, ইঁদুরের ওষুধ দেখিতা, ওটা খাউজর কোনো ওষুধ আছে নি? খাউজর ওষুধ আছে তো, এটা ধরেন। আমার কাছে একটা মলম আছে, এটা ভালা অইবো নি? ভালা, ভালা। এটা কিন্তু বাংলাদেশে বৈধ না, আমি বিদেশ থেকে নিয়ে আসি, দাম একটু বেশি। আরে বেটা, দুলাল দামর দায় আটকিবো নি, ইতা অসুবিধা না, দামর দায় আগে মাল দে রে। এই মলমটা হইতেছে গিয়ে, মনে করবেন না কোনো মা বানায় আর ছেলে বিক্রি করে। এইটা দুই দুইবার স্বর্ণপদক প্রাপ্ত চুলকা মলম। চুলকা মলম, চুলকা মলম লাগাইলে আপনার চিপা চাপার চুলকানি সব শেষ। আপনি নতুন প্যান্ট কিনছেন ভাই, চুলকাইতে চুলকাইতে প্যান্টের পকেট তো আর ঠিক নাই। নতুন খাতা উইরা ঘুমাইছেন ভাই, সকালে উইটা খাতা তো আর ঠিক নাই। এই মলম নিয়ে যান মাত্র 120 টাকা। ও বাবা, কমবো নি? তোর ডায়লগ মন কর, এমনেও খাউজে গরো টাকা যে কোনো বড় ফার্মেসিতে গেলে এটা পাইবেন, যে কোনো বড় দোকানে গেলে পাইবেন। ওই জায়গায় নিব 150 টাকা, 150 টাকা, 150 টাকা। আমরা কোম্পানির প্রচারের জন্য 120 টাকা, 120 টাকা, 50 টাকা নিয়ে যাও। খাউজা রে, কত কইছে? নিবেন না নিলে নাই। 50। ও বেটা, 2 টেকার লাগি থাকতো। দে রে বাবা, দে, ও দর, দে। দেন, দেন, টাকা দেন। ধরুক্কা। ধরুক্কা। এই ইঁদুর মারাইন, তেলাপোকা মারাইন, ঝাড় পোকা মারাইন, ইঁদুর চিকার মারামারি নষ্ট করে বাসা বাড়ি ওষুধ কিনুন তাড়াতাড়ি ময়না। অনো দে, অনো দে, অনো দে। না, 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 না। অইছে, অইছে, অইছে। ও যে বেকার দুলালর ফুয়া। হ্যাঁ, ওদিকে সেতাই। সেতাই। দুলাল আইতাছে, দুলাল ভাই আইতাছে। দুলাল মিয়া আইতাছে, কাজর বন্যা হইতাছে, দুলাল মিয়া আইতাছে, কাজর বন্যা হইতাছে, কাজর বন্যা হইতাছে, দুলাল মিয়া আইতাছে, কাজর বন্যা হইতাছে, দুলাল মিয়া আইতাছে, কাজর বন্যা হইতাছে। আম্মা, আম্মা গো, কই গো? কিতা? আম্মা, জানো নি কি অইছে কি? আমি তো স্কুলো যাইতাম পারি না, বারাও বারাইতাম পারি না, মানষে খালি ছিড়াইন। কেনে, কিতার লাগি? স্কুলো গেলে মানষে খালি খাউজ দুলালর ফুয়া কইয়া ছিড়াইন, খেলাতো গেলে ছিড়াইন। আচ্ছা যা, আমি দেখিয়ার। ইয়া আল্লাহ, কি দেওয়া? দুলাল রে, কিতা ওরে, বালা নি? ওরে বাবা, আছি বালা, আর বাইরে আর বালা দি কিতা করতা? তো কিতা খবর? তোর খাউজ কমছে না নি? না রে বো ভাই, আর মাতিও না। তুমি তো পয়লা দিলায় যে বালা ব্যবহার, ইজ্জত উজ্জত দিলায়। এখন আখতা দেখি তুমিও ইজ্জত দিয়া বেইজ্জত করিলিলায়। না, গাঁও তুমি ফুয়াইন্তে গান বার করিছইন, খাউজ দুলাল, খাউজ দুলাল কইয়া গানও বার করিছইন একটা। ও কইলাম আর কি। আর মাতিস না রে ভাই, ইতা আস্তা এটা খারাপ রে ভাই, ইতার মাত আর মাতিস না, গাঁওর ফুয়াইন কিন্তু নষ্ট অই গেছে। আচ্ছা, তার বালা আছো তো? ওই, আরে বালা কিতা, খুঁচা মারিয়া বালা। জাগায় খায়, জাগায় ব্রেক, লাইনে খায়, সিরিয়ালে মরে, লাফায়। ডাক্তার ভাই। কে? ভাই, যে আমারে ঔষধ দিছলায়, খাউজর ঔষধ ও উন্দুরর ঔষধ কেনে? উন্দুরর ঔষধ কেনে? এটা কার ঔষধ? কে দিছে এটা? ধর মিয়া রাখেন। এ, ও বাও, কাইল যে ডাকিয়া গিয়া বাড়ি দিছলায়, খাউজর ঔষধ চাচা, 120টা টেকা নিছলায়, মনো আছে নি? 120টা টেকা। বাবারে, পুতরে। কোন বাড়ি আপনার? আমার ও টিনর বাড়ি, ভাঙ্গা বাড়ি। ও, ও, আচ্ছা, আচ্ছা। এখন রে পুত, আমার মলম দে রে বাবা, খাউজর মলম, আল্লাহ টেকা দে রে বাবা, দত্তর তোর ওপর আমার। আরে বেটা, মরি গেলাম রে খাইয়া। দে। এখন তো আমার তো ওই মলমটা তো আমার কাছে নাই, এটা তো শেষ হয়ে গেছে। বলছিলাম না বিদেশ থেকে আনছিলাম। এখন তো আমার তো নিজেরও তো চুলকানি। আমারও তো চুলকানি রে বাপ। আমার কাছে তো আমার মানে ব্যবহারের একটা আছে। বাবা, দেশা তা আমার কম মাত, ডায়লগ কম দে না। না, এটা তো আমি তো নিজেই তো ব্যবহার করি। বাবা রে, তোর লগে আমি মাতিয়া পারতাম না। আমার মলম দিবে নি না টেকা দিবে, ওখান কো। ও বাবা, না ভাই, ধর আরো 50 টেকা নিয়ে গিরিবা, আমারে মলম গুতা দে রে বাবা। ছাড়ো। ব্যবসায়ী তো। আচ্ছা, কোনো খাবি দে, কোনো খাবি দে। এই বেটা, এই, এই। দাদা, খাও জানু। 2 মিনিট, 2 মিনিট। ওই, ওই, আইও, আইও, আইও রে বাবা, পাগলা মলম পাইছি, আইও, আইও। চলো, তুমি আমারে কই লইয়া যাইতা? ডাক্তারর গেছে লইয়া যাই। খুব কষ্ট করি আমি কবিরাজর খবর লইছি আমি। কুনানো? ও বালা অই যাইবো। কুনানো? গেলেউ দেখবায় খানো। আও। কিতা কইলে রে, তুই কিগুর ফুয়া? উঙ্গা গুলামর ফুয়া গুলাম, তোরে দেখি আমার আরো খাউজ বাড়ি গেছে। করলে নি? দেখি আমার আরো খাউজ বাড়ি গেছে। যা, যা। ইয়া আল্লাহ, আমার ফুয়াগুতায় রাস্তাঘাটে বারইয়া চলতো পারে না, মানুষে ছিরায়, কয় খাউজ দুলাল যার, খাউজ দুলালর ফুয়া যার। সে আমার বউগুতায়ও চলতো পারে না, কিতা করমু রে বাবা? আমার তো করার কিচ্ছু নাই, আমি তো আর ইচ্ছা করি খাউজ যাই না। সমাজর মানষে আমারে দেখলেও ছিরায়, কিতা করমু? করার তো কিচ্ছু নাই। যা আল্লায় দিলাইছইন, আল্লার দেওয়া দান, আমি তো আর করতাম পারতাম না কিচ্ছু। খাউজ আল্লায় দিছইন। যাই হোক, কিতা করমু? তারারে শান্তি করি দিয়া আমিও যাইমু গিয়া। কই গো? ও বউ, এ বাতেন, এই দের বেটারি, ভাই আউসাইন তোমরা। তুমিও নাও। এ দের বেটারিও নাও। বউ। হুনো, তোমরারে আইজকে দুইটা কথা কইবার লাগি ডাকি আনছি আমি। আইজকে যুদি আমার শরীলর খাউজ যায়গি তোমরার শরীলো, তাইলে তো আর করার কিচ্ছু নাই। তোমরা আইজ আমার দুইটা কথা হুনতে অইবো। কথা অইলো, সমাজর মানষে তো, তোমরা তো আমারে কইলায়, তুমার খাউজ কমাও, খাউজ কমাও। তুমার কারণে রাস্তাঘাটে সমাজেও চলতাম পারি না খাউজ। খাউজ তো আর আমি ইচ্ছা করি খাউজ যাই না, খাউজ তো আমারে আল্লায় দিলাইছইন, কিতা করমু? সমাজে শরম দেয়, যেমন তোমরারে দেয়, তেমন আমারে দেয়। কিতা করমু? আমার তো করার কিচ্ছু নাই রে ফুত অকল, বুঝছো নি? তো তোমরা এক কাম করো, তোমরা তোমরার বাড়ি লইয়া থাকো দেনে, আর আমি যাই গিয়া। চাচা, তুমি যেনো যাইবা, আমার লগে নি। তুই কই যাইতে? এ, হুনো। এ, কও। কই যাইতায় তুমি? সমাজর মানষে কউক দে চাচা। খাউজ লইছে তো কিতা অইছে? ডাক্তার দেখাইছো, কবিরাজ দেখাইছো, ওষুধ খাইয়া কমছে না। এমনে কমবো দে। আমরা এখানো থাকি। আব্বা, তুমি থাকো। যাওয়া লাগতো না কুনু খানো। তুমি থাকো আব্বা, আমরা তো ভুল অই গেছে আমরা। আচ্ছা, দেখি যেন। কিতা কস বেটা, দের বেটারি? তারা কিতা করমু? সমাজর মানষে যেছে থাকো, ঘর ঠিক থাকলে দুনিয়া ঠিক। না নি? জি, জি। তাইও যাই কি দেন?